가끔은 기침이 멈추지 않습니다. 며칠이 아니라 몇 주, 몇 달. 가래가 나오고 피가 섞일 때도 있죠. 그냥 피곤해서 그렇겠지. 우린 그렇게 넘기곤 합니다. 하지만 그 뒤에 숨어있는 병이 있습니다. 바로 폐암입니다. 폐암은 우리나라에서 가장 많은 사람의 생명을 앗아가는 암. 가장 무서운 건 아무 소리도 하지 않는다는 것. 초기에는 증상이 거의 없습니다. 그래서 폐암은 침묵의 살인자라고 불립니다. 가장 큰 원인 담배. 흡연자는 물론이고 간접 흡연자도 안전하지 않습니다. 게다가 미세먼지, 라돈, 유전적 요인까지. 누구도 100% 자유롭지 않다는 게 폐암의 현실입니다. 그렇다면 어떤 신호를 보내줄까요? 기침이 오래간다. 가슴이 답답하다. 숨이 차다. 체중이 이유 없이 줄고 쉽게 피곤하다. 이게 바로 경고입니다. 하지만 희망도 있습니다. 폐암은 예방할 수 있는 병입니다. 첫 번째, 금연. 담배를 끊고 10년이 지나면 폐암 위험은 절반 이하로 줄어듭니다. 두 번째, 환경관리. 간접 흡연 피하고 미세먼지 심한 날은 마스크 꼭 착용하세요. 세 번째, 조기검진. 특히 55세 이상 오래 흡연한 분들은 저선량 CT 검사가 필수입니다. 이 검사가 폐암을 가장 빨리 찾아낼 수 있습니다. 폐암은 조용히 다가옵니다. 하지만 우리가 먼저 준비하면 충분히 막을 수 있습니다. 작은 선택이 생명을 지킵니다. 금연, 검진, 생활습관 관리. 이 세 가지가 내 폐를, 내 삶을, 그리고 사랑하는 사람을 지켜줍니다. 여러분의 폐는 오늘도 숨을 쉬고 있습니다. 그 숨이 오래도록 이어지도록 지금 이 순간부터 지켜나가야 하지 않을까요?